অবাক কারবার, মাত্র 99 টেকায় পাইবা 1000 টেকার পোশাক। দর্শক, সিলেটর জিন্দাবাজার, আপনারা জানেন যে সিলেটর রাজধানী জিন্দাবাজার, সিলেটর রাজধানী জিন্দাবাজারে মিতালি ম্যানশনের দ্বিতীয় তলায় চায়না বেল, যেখানে আপনারা চায়নার স্টক লট, দেশি বিদেশি গার্মেন্টস এর স্টক লট, বিভিন্ন ব্র্যান্ডের western tops, pant, classic ইত্যাদি পাইবা। গরমর সময় গরমরটা পাইবা, আর শীতর সময় শীতর পোশাক পাইবা। এখানে আমার মুন্না ভাই আছইন, আমার ছোট বোন ইমোজি, শুক্রিয়া আফা আছইন, এরপর এখানে ম্যানেজমেন্টের দায়িত্বে যে আছইন, চৌধুরী ভাই আছইন। তো যারা বিভিন্ন জায়গা তনে প্রাইম সিলেট আর স্মার্ট সিলেটো যুক্ত অইছইন, টিম সিলেটো আছইন, মা টিভিত আছইন, এমনকি সিলেটর বিভিন্ন ভাইয়াইন, অনেক ভাইয়াইন লাইভও আছইন, আমরা দেখিয়ার। আপনারারে জানাইয়ার সিলেটর জিন্দাবাজার মিতালি ম্যানশনর দ্বিতীয় তলাত আপনারা আসলে 99 টাকা থেকে 499 টাকার ভিতরে আপনারা হাজার হাজার টাকার পোশাক নিতে পারবা। আপনারা জানেন যে স্টক লটর পোশাক কিন্তু সবসময়ই বালা, আর সিলেটো খুবই কম। তাই আমরা সরাসরি যাইমু। তবে শুরুতেই জানাই রাখমু যে আজকে শুক্রবার, আজকে রাত্রে অইতো না, শনিবার থেকে বৃহস্পতিবার আপনারা মিতালি ম্যানশনর দ্বিতীয় তলায় একেবারে সামনের shop China bell থেকে লেডিস আইটেম শীতের পোশাক নিতে পারবেন। এখন ওই অতিথি, এমনকি দোকানের মালিক পক্ষ থেকে ফিতা কাটা হচ্ছে। আমরা ধীরে ধীরে যাচ্ছি, একটু আপনাদের দেখাচ্ছি চায়না বেল, এরপর চলে যাব ভিতরে। আগে জানিয়ে রাখছি, ডিসপ্লের কোনো সিস্টেম নেই, স্টক করা আছে। আপনি আসবেন, দেখবেন, ইচ্ছে মতো দেখে ইচ্ছে মতো নিয়ে যাবেন। মাত্র 99 টাকায়ও পাইবা শীতর পোশাক, ওয়েস্টার্ন শীতর পোশাক। এমনকি 499 টাকার ভিতরে আপনার শীতর বাজার শেষ, অর্থাৎ শীতের রাজা হবেন আপুরা মাত্র 499 টাকার ভিতরে। মাত্র 99 টাকা থেকে শুরু। এরপরে এখানে শিশু থেকে শুরু করে সিলেটি বোনদের শীতের পোশাক নিতে পারবেন। আপনি আসবেন, দেখবেন, আজকে শুক্রবার, আগামীকালকে সকাল থেকে। এরপর আরেকটি ব্যাপার, এখানে ট্রায়াল রুম আছে, আপনি নিজে দেখে নিয়ে যাবেন। নিয়ে যাওয়ার পর যদি আপনি ফেরত দেওয়ার ইচ্ছা থাকে দিতে পারবেন, তবে এই যে লেখা রয়েছে 18 ঘন্টার ভিতরে দিতে হবে, এরপর হবে না। তার পাশাপাশি এখানে কোনো ডিসপ্লে নেই, আপনি দেখে নিবেন, বুঝে নিবেন, দেখিয়া হুনিয়া বুঝিয়া নিবা। তো যারা এখানে এই সময় উদ্বোধনী মুহূর্তে আসলা, আমি তারার কাছে একটু যাইব। আমার ছোট বোন ইমোজি, সুপ্রিয়া আপা, এরপরে আমার মুন্না ভাই, তারা আসলা। মুন্না ভাই একটু পাশে, আমরা সাইড থেকে শুরু করি। বোন ভালা আছো নি? জি, আলহামদুলিল্লাহ, ভালা আছি। আচ্ছা, আসলে এখানে নারীদের পোশাক, তোমাদের দেখে আমরা খুশি হলাম, জানতে পারবো। এখানে আসার পর কি দেখলে যে চায়না বেল মিতালি ম্যানশনের দ্বিতীয় তলা কি কিতা পাওয়া যাইব? চায়না বেলর মাঝে আপনারা আইলে এক কথা উইন্টারর সকল কালেকশনস পাইবা, যেটা এখন কওয়াই লাগে, যেহেতু উইন্টার সিজন করি কথা। এন্ড সবচাইতে ইন্টারেস্টিং বিষয় হইছে গিয়া, ইনর সবগুলা প্রোডাক্ট কিন্তু চায়না থাকি আনা হইছে, China product and এক্সপোর্টর মাল। আর এগুলার কাপড়র কোয়ালিটিও কিন্তু অনেক বালা। ইনো ওয়েস্টার্ন টপস পাইবা, এরপরে আপনার কুর্তি টাইপ যেগুলা আছে, জ্যাকেট হোক বা শীতর যা যা কালেকশনস আছে, সবগুলা কিন্তু ইনোর মাঝে পাইবা। আবার শাল ওড়না থাকি লাগাইয়া সবকিছু। আর প্রাইসর কথা যদি কই, এটা অবিশ্বাস্য মূল্য, 99 টাকা থাকি মাত্র 499 টাকা পর্যন্ত। ইলান শপ আমার মনে হয় না সিলেট অন্য কোনো জায়গাত আপনারা দেখছইন। ডিসপ্লে করা আছে নি না নিজে কোনো ডিসপ্লে থাকতো না, আপনারা ইনোর মাঝে আইয়া দেখিয়া হুনিয়া পারচেজ করতা পারবা। এবং সবথেকে ভালা লাগার বিষয় হচ্ছে ট্রায়াল রুম আছে, আপনারা ট্রায়াল দিয়া দেখিয়া নিতা পারবা। এন্ড ইনোর মাঝে যদি কোনো প্রোডাক্ট আপনারা নেওয়ার পরেও ভালা না লাগে, আপনারা কিন্তু 18 ঘন্টার ভিতরে আইয়া রিটার্নও করতা পারবা, এক্সচেঞ্জ করিয়াও নিতা পারবা। ধন্যবাদ। এইটা কিলা, কোন জায়গা? ও, আচ্ছা, এটার লোকেশন হচ্ছে ইজি লোকেশন, সারা সিলেটের মানুষেও চিনবা। জিন্দাবাজার পয়েন্ট আইয়া মিতালি ম্যানশনের দ্বিতীয় তলাত, একবারে কর্নারও আইলেও আপনারা পাইলাইবা China bell shop. ধন্যবাদ। ওকে, thank you. আমি একটু মুন্না ভাইয়ের কাছে যাই। মুন্না ভাই, আসসালামু আলাইকুম। আপনি আইসেন, আমরা খুশি হয়েছি, দেখছেন। এখন হইলো, এখানে আসার পর যা দেখলেন, এ নিয়ে কি বলবেন? আচ্ছা, প্রথমত আসলে ধন্যবাদ জানাই সিলেট শহরও যে এরকম কম দামে যে চায়নার এক্সপোর্টের প্রোডাক্টটা পাওয়া যায়, এরকম যেটা প্রতিষ্ঠান দাঁড় হইছে, তো এটা আসলে বালা। কারণ আমরা অনেকেই আছেন, মধ্যবিত্ত যারা আছেন, তারা আর কি চাইলেও কিন্তু চায়নার অরিজিনাল যে আপনার পিওর যে মাল যেটা, এটা আমরা পাই না। তো এই এক্সপোর্টর লটর যে মালগুলো আছে, এগুলো কিন্তু চাইলে খুব কম দামে কিন্তু তারা নিতে পারবা। এন্ড আমি যতটুকু দেখলাম, তারা এই জায়গায় যথেষ্ট ভালো ভালো কোয়ালিটির মালগুলো আছে। বিশেষ করে যারা ফিমেল আছেন, তারা কিন্তু যেহেতু সামনে উইন্টার আর, সো উইন্টারর লাগি কিন্তু এই প্রোডাক্টগুলো আমার কাছে মনে হয় হয়তো বা budget friendly. So Dhaka শহরেও আমরা অনেকেই যখন যাই, তখন কিন্তু এরকম আমরা এক্সপোর্টর প্রোডাক্ট কিন্তু দেখি, খুবই রিজনেবল প্রাইসে কিন্তু অনেকেই কিনতে পারে। তো এরকম কিন্তু সিলেটও এই সুযোগটা আসলো না। সো এই সুযোগটা সিলেটও হওয়ায় আমার কাছে মনে হয় যে যারা মধ্যবিত্ত আছেন বা একটু উচ্চবিত্ত আছেন, তারাও কিন্তু চাইলে এই জায়গা থেকে ইয়ে নিতে পারবা। এন্ড প্রাইসর দিক দিয়ে যদি আমি কই, তারা এই জায়গায় সর্বনিম্ন প্রাইস হইলো 99 টাকা, আর সর্বোচ্চ প্রাইস হইলো 499 টাকা। সো এটা কিন্তু অনেক বেশি আমার কাছে মনে হইছে যে, ইনশাআল্লাহ অবশ্যই। তো এটা আমার কাছে অনেক ভালা মনে হইছে যে বাজেট ফ্রেন্ডলি। আর তারার লোকেশনটা আমি ভিডিওর মধ্যে আবার কই দিই, তারার লোকেশনটা হইলো আমরা জিন্দাবাজারের মিতালি মেনশনের ঠিক দুতলা যাইলে আপনারা চায়না মেল তারার এই শপটা পাইলিবা। আপনারে অসংখ্য ধন্যবাদ। ওকে, thank you. আমরা আরেক বইনর গেছে যাই, অর্থাৎ যেহেতু এখানে নারীদের পোশাক, আবারও জানাচ্ছি, এখানে কিন্তু জেন্টস কোনো নাই, সব লেডিস আইটেম। কি দেখলেন বলুন? উদ্বোধনীতে অনেক আগে এসেছেন, নিজেও দেখেছেন, কি দেখলেন? এখানে পাওয়া যাবে কি কি? আসলে ইন ডিটেইলসে ইমোজি আর তানি মুন্না ভাইয়া সবটাও কই দিছইন, ইভেন লোকেশনও কই দিছইন। আমার পক্ষ থাকি আপনারারে ইনভাইট যে আপনারা আইবা, নিজ চোখে দেখবা। আমরা তো আমরার তরফ থাকি কইছি, এখন আপনারার উপরে দায়িত্ব রইছে যে আমরা আসলেও সত্যি কথা কইছি নি, এটা যাচাই করা। সো আপনারা সবাই ইনভাইট, আপনারা আইবা। আসলে ধন্যবাদ। আমি জানো, আমার কে জানাইলিছইন যে আপনি নিজে এটা নিজে পছন্দ করে লইয়া যাইতা। আমরা হালকা দেখাইমু, যেহেতু ডিজাইন নাই, একটু স্টক আমরা দেখমু, জাস্ট যে আপনারা আইলে যে আপনার প্রত্যেকটা প্রাইস রেট লেখা আছে, কোনোটাত 99, কোনোটাত 199, কোনোটাত 299, কোনোটাত 300 বা 399, তবে সর্বোচ্চ 499। 499-র ভিতরে আপনার শীতর বাজার। আপনি যত দামি নেউক্কা, অর্থাৎ অন্যান্য শোরুম থেকে আপনি 3 থেকে 5 হাজার টেকা দি যেটা কিনবা, ই জায়গাত আপনি মাত্র 200 টেকায়ও পাইলিবা। অর্থাৎ চায়না স্টক লট, দেশি বিদেশি গার্মেন্টসর স্টক লট। আর এখানেও যে আপনি আইন যদি দেখতা পারবা যে শাল থেকে শুরু করে আপুদের সব ধরনের রুচিশীল শীতের পোশাক আছে। যদি আপনাকে সংক্ষেপে বুঝাই যে মাত্র 99 টেকা থেকে শুরু করিয়া 499 টেকার ভিতরে শীতের রাজা অইবা আপনেও, তবে আফাতারা। আজকে অনেক কাস্টমার তারা আইয়া দেখিয়া গেছইন, আগামীকালকে আইবা, তবে আপনারা আরো আগে আওয়ার চেষ্টা করবা যারা লাইভ দেখরা। আগামীকালকে থেকে বৃহস্পতিবার, সপ্তাহের 6 দিন, শনিবার থেকে বৃহস্পতিবার আপনারা এই সেবা নিতে পারবেন। এই যে সামনে স্টক করা আছে, তবে প্রত্যেকটার প্রাইস লেখা, আপনি নিজে দেখবা, নিজে পছন্দ করবা, ট্রায়াল দিবা, ট্রায়াল রুম আছে, আপনি প্রাইস দেখে লইয়া যাইবা। এখানেও সেলসম্যান হিসাবে আপুরা আছেন, আর এখানের যে ম্যানেজমেন্টের দায়িত্বে চৌধুরী ভাই একজন আছেন, চৌধুরী ভাইয়ের সাথে কথা বলবো আমরা একটু। আপু যদি একটু সুযোগ দেন, আমরা একটু দেখাতে চাই আমাদের দর্শকদের। এই যে সামনে আপনারা দেখরা, এটা কিন্তু সব কিন্তু শীতর পোশাক। মালিক পক্ষ জানাইছইন যে শীতর সময় আপনারা শীতরটাও পাইবা, আর গরম অইলে তারা চিন্তা করবা যে গরমর কিছু দেওয়া যায় নি। আর প্রাইস 99 টেকা তনে শুরু অইবো, 499 টেকার ভিতরে আপনে পাইলিবা। দেখরা নি? জানি না নেটওয়ার্কে কতটুকু দেখার, তবে আপনারারে আমি দাওয়াত করমু সিলেটর জিন্দাবাজার মিতালি মেনশনর দ্বিতীয় তলা, আইতা দেখতা, পছন্দ যদি অয় আপনে লইয়া যাইতা। আপনারে আমরা জোরে চাপাইয়ার না, তবে কইমু যে অন্যান্য শোরুমো গেলে আপনে যে জিনিস 1000 টেকা দি কিনতা আছলা, ইখানো মাত্র 100 টেকায় অথবা 150 টেকায় কিনিলিবা। আপনে মিস করতা পারতা নায়। ও দেখউক্কা, আজকে দেখিয়া যাইরা, আজকে কিন্তু বিক্রি অইতো না, আজকে যে আইবা দেখিয়া যাইবা, কালকে আইয়া লইয়া যাইবা, ব্যাপারটা ক্লিয়ার। ও দেখরা নি স্টক, ও যেরকম দেখরা ওরকম, কোনো ডিসপ্লে নাই, আপনে ইচ্ছা মতো দেখবা, তবে একটা জাগাতে স্টক করিয়া রাখা। এই যে আমরা যদি একজন কাস্টমারর সাথে কথা কইতাম পারি, হয়তো ভালা অইবো, চেষ্টা করমু। যারা আজকে দেখরা, আজকে ওপেনিং অইছে, আগামীকালকে তনে বেচা কিনা শুরু অইবো। একটু মাততাম পারমু আপনার লগে? দেখছইন নি? দেখা শেষ অইলে জানাইবা। আমরা ও সাইডে যাইতাম আছলাম, বাট এই সাইডে তো যাওয়া যায় না। এখান থেকে যা দেখানো যাচ্ছে, আসলে উদ্বোধনীর আগেই উড়াদুরা লাগি গেছে। আপনে আইবা, আপনে দেখবা, পছন্দ অইলে ভাবির লাগিন লইয়া যাইবা, চাচা আইলে চাচির লাগিন লইয়া যাইবা, দাদা আইলে দাদির লাগিন লইয়া যাইবা, ভাই আইলে তো আফার লাগিন লইয়া যাইবা। অবশ্যই প্রত্যেকরে দাওয়াত, স্মার্ট সিলেট, প্রাইম সিলেট, টিম সিলেট, আধুনিক টিভি থেকে আমি নুমান ছিলাম। সংক্ষেপে জানাই, আর সিলেটর রাজধানী জিন্দাবাজার, আর জিন্দাবাজার আইলে আপনে শুক্রিয়া মার্কেট আছে না, শুক্রিয়া মার্কেটের বিপরীতে এটা হচ্ছে মিতালি মেনশন। মিতালি মেনশনের দ্বিতীয় তলা আসবেন, ইচ্ছা মতো দেখিয়া লইয়া যাইবা, তার 18 ঘন্টার ভিতরে রিটার্নও দিতা পারবা। ট্রায়াল দিয়া নিলে কিন্তু আর রিটার্ন দেওয়ার প্রশ্নই উঠে না, দেখিয়া হুনিয়া বুঝিয়া একবারে বুঝিয়া নিবা। আর আরেকটা ব্যাপার যে আসলে শুনলে অবাক অইযিবা, একটা আইটেম, একটা পোশাক, একটা প্রোডাক্ট যদি একবার নেইন, দ্বিতীয়বার এটা আর পাইতা নায়, এর লাগি মিস করবা না। আপনি যদি আইতে লেট অই যায় আর সবে নেইন গি, তে আপনি কিন্তু ওই যে আগে খাইলে বাছি বাছি খাইলাইন, ওলা অইযিবো, পরে কিন্তু আপনি পাইবা শিরা, মানে সিলেটি ভাষায় যেটারে কয় ঝুল। অর্থাৎ সুজা মাত, আপনি আগে আইলে ভালাটা পাইবা, লেট অইলে আপনি হয়তো বাছিয়া যেটা রয় ওটা পাইবা। তো প্রত্যেকরে ধন্যবাদ। ম্যানেজমেন্টর ভাইর লগে থুড়া মাতিলে, ভাই একটু আপনি সামনে আইন, এখানো কিন্তু কেকও রাখা আছে, এখানো ফুলও রাখা আছে, মালিক পক্ষর মালিক আইরা। এনো ম্যানেজমেন্টর যে ভাই আছইন, তাইনরে মাতাই যাইগি, ঠেলাঠেলি লাগার আগে। ভাই সাহেব, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। উদ্বোধন অইছে না, তারপরেও দেখা যার যে কাস্টমারর আনাগুনা দেখিয়া যাইরা, কালকে আইতা। জি। ম্যানেজমেন্টর পক্ষ থেকে আপনি কিতা জানাইবা? মালিক পক্ষের প্রতিনিধি হিসাবে আপনি আছেন, যতটুকু জানালেন, কি জানাবেন? জি, ইনশাল্লাহ, আল্লাহর হুকুম। এখানে আমাদের যেগুলো আছে আপনার হলো গার্মেন্টস স্টক লট আর চায়না স্টক লটের মাল। এখন বর্তমানে যা আছে সব চায়না স্টক লটের মাল। আর সর্বোচ্চ এগুলো হলো 99 টাকা থেকে 499 টাকার ভিতরে। এখন যদি আপনি 10,000 টাকা দামের ব্লেজারও পান, ওই 499 টাকার ভিতরে, 350 অথবা 250 টাকার ভিতরে থাকতে পারে। আচ্ছা, যারা ব্যবসা করে গ্রাম অঞ্চলে, গ্রামগঞ্জের বাজারে, স্থানীয় বাজারে, তারা যদি একসাথে 300-500 পিস নিতে চায় ব্যবসার লাগি, নিতে পারবো নি, না খালি পাইকারি, নিতে পারবো, কিন্তু খুচরা বিক্রি করবো? এটা হইলো কি পাইকারি রেটের চাইতেও কম রেট, ঠিক আছে? এখানে যে আর নাই, যদি এখন 500 পিস নেন, সমানই থাকবো, ঠিক আছে? কারণ এগুলো তো পাইকারি রেটের চাইতেও কম, এগুলো অনেক ভালো মাল। আচ্ছা, আমরা ওই সাইডে একটু যাইতাম চাইরাম, আজকে তো বেচা কিনা নাই, ভাই, তারা যদি একটু সরাইন, আমরা কাস্টমার তারারে একটু দেখাই। ভাই, তারা আইছেন তো শুধু, কারণ আজকে কি আপনি বিক্রি শুরু করছেন? না, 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 ভাই, শুরু নাই ভাই, আজকে শুরু নাই। এমনি দেখরা, শুধু দেখরা। শুধু দেখরা, হ্যাঁ, শুধু দেখরা। কালকে তো আপনার অবস্থান যদি জানাইন, দোকানের নাম, অবস্থান। এটা হইলো কি আপনার চায়না বেল, মিতালি ম্যানশনের দুই তলাত একবারে সামন সাইড। আর মিতালি ম্যানশনের সামনে তো নৌবাইয়াও দুতলা বায় চাইলেই দেখা যাইব দোকানের নাম চায়না বেল। যাই হোক, আপনারে অসংখ্য ধন্যবাদ। ধন্যবাদ আপনারে। দর্শক, আমরা দেখাইছি, আর আজকে যারা আইরা, আজকে কিন্তু নিতা পারতা নায়, আজকে শুধু দেখিয়া যাইতা পারবা, আগামীকালকে নিতা পারবা। আগামীকালকে থেকে আপনারা সরাসরি কিনতা পারবা। একটু সামনে গেলে দেখরানি, long coat, short coat, western tops, pant, আফাতারার যেতা লাগে সবতা। ভাই আইবা, ভাবিরে লইয়া আইবা, অবশ্যই নিজে পছন্দ করি তাইন লইয়া যাইবা। চাচা আইলে চাচিরেও মনে করি লইয়া আইবা। ভালা থাকবা, সুস্থ থাকবা। আমরা জিন্দাবাজার মিতালি ম্যানশনের দ্বিতীয় তলা চায়না বেল থেকে বিদায় নিচ্ছি। China stock lot, garments stock lot, কম দামে বালা পোশাক যদি কিনার ইচ্ছা থাকে, আপনারে কইমু আইবা। আর যদি সুবিধা পাওয়া যায়, অপচয় করার দরকার নাই। বালা পোশাক আপনে কম দামে লইয়া যাউক্কা। 499 টাকার ভিতরে শীতর বাজার, চায়না বেল, মিতালি ম্যানশনের দ্বিতীয় তলা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আবারও কইয়ার, আগে আইবা, আগে পাইবা, লেট করবা, পস্তাইবা। ভালা থাকবা। আমারে কে ফোন দিতে দিতে।